ตีทุกหลังเลย อันนี้ตีจนกระเด็นเลย เหยื่อกระเด็นมาข้างบนเลยครับ มีอาการครับ โอ้ นั่น นั่น โอ้ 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 ดิ้นแฮงแท้ มาลุ้นครับ ครับผม กราบสวัสดีพ่อแม่พี่น้อง และเพื่อนๆที่น่ารักตอนเช้าๆเนาะพี่น้องเนาะ พาออกมาหาอยู่หากินนะพี่น้องเนาะ พามาเก็บเบ็ดพี่น้องผม ผมใส่ไว้เมื่อคืนนี่ 20 หลังครับ ออกมาจับเขียด เพราะว่าฝนมันตกครับผม กว่าฝนสิหยุดก็ประมาณทุ่มหนึ่ง ผมก็ออกมาจับเขียดได้ประมาณ 20 กว่าตัวครับ ก็เลยใส่เบ็ดแค่ 20 หลังแค่นั้นแหละครับ พอได้อยู่ได้กินนะพี่น้องเนาะ 20 หลังก็หวังไว้แค่สองตัวพอแล้วพี่น้องผมเนาะ ได้สองตัวก็พอได้ป่นได้กินเลยล่ะ ลางเทื่อก็มื้อใดได้หลายๆก็พอได้ขายแน่พี่น้องผมเนาะ เอ้า ก็สำหรับผู้ที่มีใจในการหาอยู่หากินนะเนาะ ที่มีใจรักในการหาอยู่หากินก็ไป เดี๋ยวพาไปลุ้นกันเลยเนาะ ว่าสิหมานส่ำใด แต่ก็เงียบๆอยู่พี่น้องผม ผมมาเมื่อเช้านี่ ผมก็ยืนเบิ่งทุ่งไร่ทุ่งนา บรรยากาศก็สดชื่นดี แต่ว่าเสียงปลาออกเงียบๆแน่จักหน่อยพี่น้องเนาะ สิมีความหมานให้ได้รับชมหรือเปล่าก็บ่ฮู้เนาะพี่น้องเนาะ ไปครับผม หลังแรก โอ้โห หลังแรกก็ซื่อๆอยู่พี่น้องผม เหยื่อเบิดไปซื่ออยู่ แห้วไปแล้วหลังแรก ไปลุ้นเรื่อยๆนะพี่น้องเนาะ ช่วงนี้ก็ฝนตกตลอดครับผม ออกหาอยู่หากินยากเนาะ ก็เป็นกำลังใจให้ท่านผู้ชมครับผม หาอยู่หากินกันไปครับผม หลังที่สอง หลังที่สองก็คือเก่าครับ นี่ ตีอยู่ ปลาตีเหยื่อเบิด แต่ว่ามันเบิดซื่อๆครับผม ปลาอิหยังมากินแบบนี้ หลังนี้ก็เบิดซื่อๆ 20 หลัง 20 หลัง ขอแค่สองแต้มก็พอละ หลังนี้ก็ โอ้ เขียด เขียดหายไปเคิ่งเลยครับ ปลาน้อยตอดบ่ อู้ หลังนี้แม่พี่น้องผม เพีย เอ้ย หลังนี้มีลุ้นแล้ว เบิ่งคันเบ็ดครับ ปืด มีตัวหรือเปล่าก็บ่ฮู้ครับ นี่ผมกระตุกกระตุก เอา มาลุ้นนำกันครับผม มาลุ้นครับ โอ้ หลุดครับพี่น้องผม เสียดายครับ บ่อยู่ครับ อู้ เป็นตามีโตอยู่วะ ไป ลุ้นต่อครับผม อุ้ย หลังนี้ เห็นแต่ขาวๆพี่น้องผม นั่น เอ้า ตายบ่ คือตาย อู้ ตายพี่น้องผม ติดก็ติดบ่ลึกครับนี่ ติดอยู่ปากนี่ อิหยังมากัดมัน กะปูหรือเปล่า เอา แต้มแรกมาแล้วครับพี่น้องผม ตอนเช้าๆเนาะ พอได้ป่นครับผม เดี๋ยวขอเก็บก่อนครับ หลังต่อไปครับผม อู้ หลังนี้ เอ้า หลังนี้ก็จมครับ อู้ ทางนี้ก็มีตัวครับพี่น้องผม ตายอีกแล้ว โอ้โห สองแต้มครับพี่น้องผม เอา แต่ว่าตัวนี้กินเลิกครับ เอา สองแต้มแล้ว มา ไซส์เดียวกันครับพี่น้องผม ได้ป่นแล้ว ได้ป่นแล้ว ได้ป่นเช้าแล้ว ไปครับผม 20 หลัง สองแต้มก็ถือว่าภูมิใจแล้วพี่น้องเนาะ อู้ หลังนี่ก็ตีครับ บ่อยู่ครับ โอ้โห ตีดีขนาด โอ้ หม่องนี่ก็ตีครับพี่น้องผมนี่ โอ้ย นี่ไหม พันแบบต้นหญ้าสิ ติดในป่า บ่ได้มายามครับพี่น้องผม ถ้ามายามจักรอบนึงนี่ ช่วงประมาณเที่ยงคืนนะพี่น้องผม ถ้าใส่เหยื่อเขียดนี่ช่วงเที่ยงคืนนี่ติดดีครับ แต่ว่าผมบ่มีเวลาครับผม อ่ะ เดี๋ยวไปคันนานี่ดีครับ คันนายาวไปพุ้นอีกปึ๊บ ประมาณน่าจะ 10 หลังละมั้ง ได้อยู่เนาะ เพราะว่าเบ็ด 20 หลังเองครับ โอ้ ตีทุกหลังเลยครับพี่น้องผม ตีเหยื่อเบิดทุกหลังเลยครับ เนี่ย หลังนี่ก็ตีเหยื่อเบิด เหยื่อเบิดอีก บ่มีหลังไหนเหยื่ออยู่เลย ตีทุกหลังแต่บ่อยู่ครับ หลังนี่ก็ตี เหยื่อเบิด บ่มีปลาติด หลังนี่ก็ตีครับ โอ้ แต่ว่าบรรยากาศตอนเช้านี่แบบ สดชื่นมากเลยครับผม บรรยากาศทุ่งไฮ่ทุ่งนาครับผม ผมก็บ่ค่อยมีเวลาได้ออกมา อันนี้ดอกพี่น้อง บ่ค่อยได้ออกมายามนะครับ มีเวลาออกมาใส่อยู่ มายามแค่ตอนเช้าแค่นั้นแหละครับ โอ้ ตีทุกหลังเลยครับ เนี่ย ตีทุกหลังเลย อันนี้ตีจนกระเด็นเลย เหยื่อกระเด็นมาข้างบนเลยครับ อันนี้ก็ตี โอ้โห ตีเหยื่อเบิดเลยครับ เอา หลังสุดท้ายครับ เฮ้ย เฮ้ย หลังสุดท้าย มีอาการครับ โอ้ นั่น นั่น อุ้ย ติดหยังพี่น้อง ติดปลาหญ้า โอ้โห โอ้ นี่ครับ โอ้ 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 กินแห้งแท้ เป็นไงหรือเปล่า ฮึบ พี่น้องผม มาแล้ว โอ้ ตัวก็บ่ใหญ่ ดิ้นแห้งแท้ นี่ครับ ตะขอติดเข่าเบ้าตาอย่างเดียวครับ บ่มีรอดแบบนี้ บ่มีหลุด โอ้ ตัวก็บ่ใหญ่พี่น้องผม มีแต่ไซส์ป่นครับ ไซส์กำลังป่น นี่ครับ มีแต่ไซส์ป่นครับผม นี่ เอา ยังได้อยู่ครับผม สามแต้มครับผม หาอยู่หากินนะพี่น้องเนาะ หมานไผหมานมันแหละครับ จังหวะเนาะ หมานหลายหมานหน่อยก็แล้วแต่พื้นที่ แล้วแต่ท้องถิ่นนะพี่น้องเนาะ บางเทื่อบางที่ปลาเพิ่นก็หลาย บางทีปลาเพิ่นก็น้อย ไป เบิ่งผลงานเฮา เบิ่งผลงานครับพี่น้องผม สามแต้มครับผม พอได้ป่นอยู่ พอได้ปิ้งอยู่พี่น้องผม สามโตครับ โตรุ่นๆอยู่ โตป่น ใส่ป่น กะบางคนก็มาถามว่า คือใส่เบ็ดน้อยเลยครับ เพราะว่าเบ็ดผมอะมีหลายอยู่ แต่ว่ามันหาเหยื่อใส่ยากครับผม หมายบ่ปานใดครับ หมายยังพอหาได้เนาะ หายากก็หมายกับเหยื่อนี่แหละครับ เหยื่อ เมื่อคืนออกมาหลังฝนตกครับ จับเขียดได้ประมาณ 20 กว่าตัวครับพี่น้องผม ก็เลยใส่เบ็ดแค่ 20 หลังพอเนาะ มันบ่มีเวลาครับพี่น้องผม ส่วนมากกะบ่ค่อยว่างครับ ส่วนมากกะเฮ็ดงานหลายกว่า ว่างก็ออกมาหาอยู่หากินแบบนี้แหละพี่น้องผมเนาะ เอ้า พอได้อยู่ได้กินเนาะพี่น้องผมเนาะ เอ้า จังใดก็สุดท้ายนี่พี่น้องเนาะ จังใดก็ขอขอบคุณทุกๆคนเลยนะครับผมเนาะ ขอบคุณครับผม ขอบคุณหลายๆที่เข้ามารับชมแล้วก็คอมเมนต์พูดคุยทักทายเป็นหมู่กันเนาะพี่น้องเนาะ ผมก็บ่มีหยังหลายมั้งเนาะ ขอให้พี่น้องทุกคนมีสุขภาพร่างกายที่แข็งแรงพี่น้องเนาะ ร่ำรวยร่ำรวยทุกคนครับผม ไม่เจ็บไม่จนไม่ไข้ไม่ป่วย เอ้า สุดท้ายนี่ก็ขอขอบคุณครับผม เจอกันใหม่คลิปหน้าครับผม ว่าการหาอยู่หากินผมนั่นสิพาไปเฮ็ดหยังเนาะพี่น้องเนาะ เจอกันใหม่คลิปหน้าครับผม ขอบคุณครับ